자, 오늘은 콘도 투자는 괜찮을까에 대한 어떤 그런 부분들에 대해서 한번 얘기를 좀 해보도록 하겠습니다. 썰을 좀 풀어보도록 할게요. 저는 마닐라에 살지도 않고 또 세부에 살지도 않습니다. 어떻게 보면 여기는 이제 지방 소도시인데 우연찮게 여러 가지 어떤 이유로 이제 저도 사실 이 부동산에 손을 대게 되고, 그 다음에 작게나마 이제 2013년 14년부터 이제 콘도라는 어떤 그런 부분들에 대해서 투자를 이제 하기 시작을 했는데요. 어 처음에는 이제 저도 사실 패스전이었어요. 과연 이게 될까? 음, 이 콘도 정말 우리나라 생각했었을 때 아파트라고 생각하면 뭐 틀릴 수도 있고 맞을 수도 있겠지만은 보는 사람에 따라 틀립니다. 이 필리핀 콘도는 일단 좀 작고, 우리나라처럼 이렇게 큼직큼직하게 이제 지어지는 부분들이 아니에요, 대부분. 한국의 어떤 그런 아파트를 생각하시면 좀 착각을 하실 수가 있는데, 그냥 원룸형이라든지 뭐 여러 가지 크기는 있지만 그래도 생각보다 좀 작습니다. 어쨌든 필리핀에 투자를 하는 부분들은 사실 되게 조심스러운 부분들이에요. 왜냐면 우리나라도 아니고 또 타 지에서 이렇게 투자를 한다라는 게 쉽지만은 않죠. 그나마 이제 뭐 좀 편안한 게 이제 콘도 투자인데, 왜냐면 본인 이름을 쓸 수 있으니까. 근데 중요한 건 이 콘도 투자를 하는 부분들에 대한 부분들은 좀 정말 고민을 많이 하셔야 됩니다. 왜냐면 예전에 뭐 10년 전 같은 경우는 콘도를 투자를 하신 분들은 아마 돈을 좀 많이 벌었을 거예요. 왜냐면 그만큼 가격이 쌌으니까. 그때 당시 때는 괜찮은 콘도들도 뭐 예를 들면 조그만 원룸형 스튜디오 타입이었을 때는 5천만 원 정도면 이제 다 구매를 했었기 때문에, 그때 구매를 하신 분들은 다 잘 구매를 하셨고 아마 일정 부분 이득도 보고 계실 거고, 또 지금도 마찬가지로 월 수익을 받으면서 이제 수익을 좀 어, 계속 보고 있을 거란 생각이 듭니다. 다만 지금 현재 2021년에 대한 어떤 그 콘도를 구매하시는 부분들은 좀 생각을 해보셔야 돼요. 왜냐면 내가 이 콘도를 구매를 할 때 수익형으로 할 건지 아니면 내가 거주를 목적으로 할 건지에 대해서는 정말 확실하게 고민을 하셔야 될 겁니다. 이 콘도라는 게 내가 실거주를 하게 된다면 저는 사실 좀 추천을 해드리고 싶어요. 왜냐면 내가 여기 이 필리핀이란 나라에서 10년을 넘게 이제 살 예정이다. 그러면 아무래도 이제 렌탈비가 워낙에 많이 들어가니까 그 10년이라는 어떤 그 기간을 봤었을 때는 이제 구매를 해서 나중에 조금 이제 팔 때 좀 어려운 부분들이 있지만 그런 부분들을 좀 극복할 수 있으면 이제 실거주 형식으로는 좀 살 때는 산다고 했었을 때는 정말 좋은 어떤 투자라고 생각할 수 있겠지만, 이게 만약에 내가 수익형식으로 이제 콘도를 투자한다면 지금 이 시기 때 투자하는 부분들은 좀 조심스러운 부분들이 있습니다. 왜냐면 일단 가격이 너무 많이 올랐어요. 예. 5년, 10년 전에 비해서 그때 당시 때는 5천만 원, 7천만 원도 있었지만 지금은 그런 그 가격대가 없습니다. 거의 이제 지금 분양하는 이제 그 가격대는 거의 이제 1억대, 9천만 원대, 1억대에 해당되는 가격이고요. 그게 이제 스튜디오 타입일 때 그 가격 기준이라고 보시면 됩니다. 그랬을 때 과연 그게 내가 그런 돈을 투자했었을 때 수익이 많이 나오냐라고 했었을 때 그것도 생각보다 많이 나오지는 않는다. 왜냐면 내가 1억을 투자했었을 때 물론 스튜디오 타입을 생각을 하는 거예요. 저는 이제 초점을 스튜디오 타입으로 맞추는 이유 중에 하나가 뭐냐면, 마닐라나 세부 같은 경우는 뭐 투베드룸, 쓰리베드룸 큰 어떤 그런 부분들이 사이즈가 있지만 그런 부분들은 너무 가격대가 너무 비싸고 뭐 답도 안 나오는 부분들이 있고요. 또 실제로 투자를 물론 거주를 한다면 뭐 5억을 투자하든 10억을 투자하든 상관없을 거예요. 투베드룸, 쓰리베드룸, 왜냐면 자기가 머물 거니까. 다만 투자를 생각했었을 때는 이제 이 일로일로에 저는 이제 그 투자를 했기 때문에 바라보는 시설은 조금 이제 도시 쪽과 틀립니다. 왜냐면 여기는 관광지도 아니고 또 대도시가 아니기 때문에 큰 어떤 사이즈의 그런 콘도를 투자하는 부분들은 참 생각보다
비관적이에요. 왜냐면 투자 대비 수익이 그렇게 많지가 않습니다. 물론 마찬가지로 여기도 실거주를 할 목적이라면 전혀 문제가 없겠죠. 큰 사이즈도 돈을 많이 들여더라도. 그래서 어쨌든 그랬었을 때 이 기본적으로 생각하는 스튜디오 타입의 투자 부분들은 내가 1억을 지금 당장 이제 1억을 투자한다면 이거를 뽑으려면 제가 계산기로 두들겨 봤는데 한 15년 정도가 나옵니다. 예. 이게 1억을 투자했었을 때 뭐 많이 했었을 때 50만원, 40만원, 50만원 나온다면 15년을 내가 그 돈을 투자했었을 때 원금을 회수할 수 있는 그 기간이 딱 15년이에요. 너무 오래 걸리죠. 다만 뭐 10년 전에는 약 5천만원, 7천만원 정도 했었으니까 내가 그거를 투자했었을 때 다시 이제 원금을 회수하는 어떤 그런 부분들이 좀 괜찮았었습니다. 10년 안에, 8년 안에 이제 그 내가 투자한 부분들에 대해서 뽑을 수가 있었기 때문에요. 물론 지금도 그 콘도를 구매한 분들은 더 비싼 가격으로 팔 수가 있기 때문에 어떻게 보면 이제 두 배로 이제 이익을 챙길 수 있는 어떤 그런 부분들이 있죠. 다만 지금은 가격이 이제 많이 오른 상황이고 현대 투자를 한다면 아마 수익을 볼 수 있는 부분들은 시간이 꽤 오래 걸리지 않을까 하는 부분들이 있어서 가능하면 지금 분양하는 콘도는 사시는 걸 추천을 해드리지는 않습니다. 워낙 가격이 많이 올라갔으니까요. 그리고 마찬가지로 내가 살 거 아니면 좀 투자하는 부분들은 좀 안 하시는 게 오히려 현명한 방법입니다. 그래서 이 일로일로를 좀 저는 일로일로에 사니까 일로일로에 좀 초점을 맞추자면 일로일로는 콘도 물론 다른 것도 마찬가지일 거예요. 일로일로는 저는 개인적으로는 투베드룸, 원베드룸은 투자형으로 사시면 안 된다는 게 제 개인적인 생각입니다. 왜냐면 이 필리핀 부동산이 살 때는 되게 좀 쉽게 살 수 있고 또 이제 할부 형식이라든지 어떤 그런 부분들은 이제 살 수는 있지만 가장 문제적인 게 뭐냐면 살 때는 그렇게 살 수 있지만 팔 때가 문제예요. 팔 때 필리핀 사람이든 뭐 한국 사람이든 마찬가지지만 큰 돈을 주고 살 수 있는 여력이 많이 몇 명 없습니다. 그렇게 외국인이 아닌 이상 물론 오래 사신 분들은 다 알겠지만은 1억, 2억, 3억, 4억 그 큰 돈을 주고 살 수 있는 여력이 안 돼요. 지금 무슨 말이냐면 살 때는 쉽지만 팔 때는 어렵다라는 단점이 있어요. 가장 큰 단점이에요. 그랬었을 때 가격이 만약에 좀 저렴하다면 물론 살 수 있는 여지는 있겠지만 가격이 비싸면 비싼 만큼 팔 수도 없어요. 또 파는 것도 문제지만 그에 따른 세금도 생각보다 많이 나옵니다. 그러니까 그런 세금 부담 또는 그 구매자가 살 때 그 살려는 그 큰 돈을 줄 수 있는 부담 또 하나 은행에서 대출을 받아야 물론 이제 그 돈이 있는 사람들이 몇 명 없지만 대출을 받아서 살 수 있는 어떤 그런 부담들이 필리핀 사람들이 과연 몇 명이나 대출을 받아서 그런 걸 살 수 있을까요? 그런 생각을 해보면 생각보다 살 수 있는 사람들은 그닥 많지 않다. 정 필요한 사람들은 정말 내가 여기서 살아야겠다 하는 사람들은 사겠죠. 그렇지만 그게 이제 뭐 예전 가격이거나 좀 가격이 많이 좀 살 수 있는 가격이면 모를까 지금 현재 가격으로는 사실은 좀 살려고 하는 사람들은 많이 없을 겁니다. 그만큼 살 때는 쉬우나 팔 때가 어려워서 가격이 비싼 뭐 투베드룸, 쓰리베드룸, 원베드룸 그런 형식의 콘도는 판매는 정말 어렵습니다. 그래서 저는 선택을 한 게 뭐냐면 스튜디오다. 왜냐면 스튜디오는 일단 1억 미만이고 1억에서 왔다 갔다 하는 비용들이고요. 살 때도 좀 가격이 저렴하기 때문에 편안하게 사고 또 팔 때도 어느 정도 팔 수 있는 어떤 그런 가격대이기 때문에 스튜디오 타입을 선택을 했고요. 실제로 제가 한 7, 8년 정도 이 콘도를 이제 받아서 운영을 해본 결과 스튜디오 타입이 확실하게 수익이 더 좋습니다. 무슨 말이냐면은 한 가지 예를 들면 스튜디오 타입이랑 원베드룸 차이는 뭐냐면 방이 하나 있냐 없냐 차이인데 물론 크기도 틀리겠죠. 예, 크기도 틀리지만
다만 이 부분들에 대한 비교를 해보면 수익성은 현저하게 차이가 나지가 않습니다. 지금 제가 운영하고 있는 부분도 마찬가지고, 스튜디오 타입 같은 경우에는 뭐 이것저것 다 해서 받을 수 있는 게 15,000 정도, 물론 그전엔 좀 더 비싸게 받았지만, 원베드룸 같은 경우에는 17,000, 18,000, 2만 이상을 받을 수가 없어요. 지금 상황에서는 가격 부담도 크고. 근데 그것뿐만 아니라 또 가격 부담을 느끼는 게 뭐냐면, 물론 이제 사실은 이 가격은 2배 차이가 대부분 나요. 예를 들면 스튜디오 같은 경우는 5천만 원이다, 아니면 7천만 원이다, 그러면 원베드룸은 그 이상 차 1억이거나 1억 5천, 2배 차이가 납니다. 그러면 그 가격 2배 대비해서 수익률을 이제 높여야 되는데, 예를 들면 스튜디오 타입이 15,000이다 그러면 원베드룸은 3만이라는 어떤 렌탈비가 나와야겠죠. 그렇지만 실제로 보면 그런 가격을 받을 수가 없습니다. 예, 그거는 이 일로일로뿐만 아니라 세부나 마닐라 같은 경우도 조금 차이는 있겠지만 분명히 그런 부분들이 있을 거예요. 그랬을 때 스튜디오 타입은 15,000 페소 정도는 받을 수 있지만, 원베드룸 같은 경우는 잘 받아봐야 16,000, 17,000, 18,000 그 사이대예요. 그러니까 2,000 페소밖에 차이가 안 난다라는 거죠. 그게 왜 그러냐면은, 당연히 물론 이제 가격대가 똑같다면 당연히 원베드룸을 택하겠지만, 이게 문제가 뭐냐면요, 관리비라는 게 있습니다. 예. 크기는 물론 원베드룸이 훨씬 크고 좋을지 몰라도 이 관리비가요 차이가 많이 나요. 2배 이상 납니다. 예를 들면 스튜디오 같은 경우는 스퀘어당 일반적으로 100페소 정도가 한다면 22 스퀘어 정도를 따져봤었을 때 관리비는 2,200, 2,300, 2,400 뭐 그 사이겠죠. 다음 원베드룸 같은 경우는 일반적으로 40 스퀘어 이상, 45 스퀘어, 50 스퀘어 정도 되기 때문에 관리비가 4,000에서 5,000 정도 된다고 보시면 됩니다. 거의 2배 차이죠. 그랬었을 때 이 2배 차이를 냈을 때는 차이가 많이 나는 거죠. 관리비, 무시 못하는 이 관리비 때문에 사실상 관광이 지금 없는 이 필리핀 내수에 비교했었을 때는 필리핀 사람들이 원베드룸보다는 스튜디오 타입을 선호할 수밖에 없습니다. 왜냐면 너무 그 관리비에 대한 부담이 워낙 크거든요. 물론 이제 한국 사람이 이제 렌트를 할 경우에는 그래도 방이 좀 크고 방이 좀 따로 있어야겠다 어떤 그런 부분들 때문에 이제 원베드룸을 많이 선택을 하겠지만, 지금 이 시점에서는 효율적으로 봤었을 때는 원베드룸보다는 스튜디오 타입이 효율성이 더 높고, 렌탈을 했었을 때에도 수익성이 훨씬 원베드룸, 투베드룸보다 비용이 상당히 높습니다. 실제로 지금 제가 보았었을 때 그 가격도 마찬가지예요. 스튜디오 타입은 15,000, 미니멈 15,000까지는 받을 수 있지만, 투베드룸 같은 경우에는 3만 이상을 받기가 힘들어요. 그 3만도 관리비가 포함되어 있는 게 많고, 또 포함되거나 불포함되어 있는 게 많기 때문에, 실제로 내가 3만을 투베드룸이었을 때 3만을 받더라도 관리비는 따로 그 렌탈 해주는 그 건물 주가 따로 내야 되는 부분들이 많아요. 근데 그 관리비가 투베드룸 같은 경우는 일반적으로 뭐 70 스퀘어 정도 하거든요. 그러면 7,000 페소를 또 따로 내야 됩니다. 그러면 3만을 받더라도 7,000 페소를 내면 정작 제 수입은 23,000 밖에 안 되는 거예요. 근데 스튜디오 같은 경우는 그걸 조금 이제 내고를 하게 되면 관리비라든지 뭐 전기세, 또 물세 관련 부분들도 본인이 임대하는 임대자에게 그거를 이제 부담을 시키더라도 임대를 하는 경우가 생각보다 많습니다. 그래서 순수익이 15,000 정도를 벌 수 있는 부분들이 있는 거죠. 물론 이제 관광이 풀리고 그러면 당연 외국인들이 이제 단기로 살 경우에는 콘도 수요가 많아지겠지만, 현재 이 상황에서는 스튜디오 타입이 아무래도 효율성이 더 좋다. 물론 관광이 풀리더라도 그럴 거예요, 제가 봤을 때는. 그리고 또 일로일로 같은 경우는 이 관광지가 아니기 때문에 외부에서 들어오는 어떤 외국인들이 상당히 제한적이기 때문에 내수의 관광을 많이 이제 생각을 해야 됩니다. 필리핀 사람들을 위주로 하는 그런 관광객들이라든지 또 이렇게 머물 수 있는 부분들이요. 그리고 이 거주하는 집과 틀리게 콘도는 단기적으로 머무는 사람들이 많아요, 생각보다. 뭐 짧게는 3개월, 6개월.
정말 많이 있으면 1년, 정말 최장기 있으면 2년. 왜냐면 대부분 콘도는 세팅이 되어 있기 때문에 장점은 뭐냐면 내가 굳이 집기도구라든지 그런 부분들 살 필요가 없어서 쉽게 들어갈 수 있는 어떤 용이한 점이 있겠지만, 단점은 또 쉽게 잘 나간다는 어떤 그런 부분들이 있어요. 그러니까 뭐냐면 장기적으로 렌탈을 잘 안 한다는 거죠, 사람들이. 그냥 내가 잠시 여기 머물렀을 때 6개월에서 짧게는 6개월, 길게는 1년 이렇게 머물다가 빠지는 부분들이 많고요. 거주지 뭐 빌리지 같은 경우에는 사람들이 이제 살게 되면 기본 뭐 2년, 3년, 4년, 5년 이상 살게 되잖아요. 아무래도 집도 크고 또 관련된 어떤 생활용품도 사야 되고 이것저것 다 살아야 되는 어떤 집기도구도 사야 되기 때문에 그런 부분들에 대해서 이제 장단점이 있으나, 콘도는 치고 빠지기 좋고, 그 대신에 이제 콘도주 입장에서는 좀 오래 있으면 좋겠는데 그게 안 돼요. 대부분 빨리빨리 이제 3개월, 6개월, 9개월 뭐 그런 식으로 계약해서 치고 빠진 어떤 그런 손님들이 많기 때문에 그런 부분들은 감안을 하고 이제 구매를 좀 하셔야 됩니다. 물론 장기적으로 있으면 콘도주 입장에서는 좋겠죠. 왜냐면 사람들 받을 어떤 걱정을 안 해도 되겠지만, 그런 부분들이 있고, 또 이 콘도를 사실 때에는 본인이 필리핀에 있어야만 됩니다. 왜냐면 내가 한국에 있거나 뭐 그럴 경우는 관리가 안 되는 경우가 되게 많아요. 왜냐면 그거를 누군가가 정말 믿고 관리를 해주지 않는 사람이라면, 한국에 갔었을 때는 누가 이거 홍보도 해야 되고 직접 가서 렌탈도 직접 체크를 해야 되고, 뭐 사람들이 렌탈 보러 왔었을 때 문도 열어줘야 되고 어떤 그런 부분들이 있기 때문에, 내 콘도가 아니면 누가 그거를 이렇게 직접 해주겠어요. 믿고 맡기겠냐고요. 아무도 안 해줍니다, 그런 부분들은. 물론 또 그런 부분들을 해주면 또 일정한 대가를 지불을 해야 되기 때문에 본인들이 정말 믿고 현재 믿고 맡기는 사람이거나 그런 부분들이 아니면 실제로는 사실 좀 하기는 어려운 게 한 가지 이제 문제가 있습니다. 그래서 현지에 있는 사람들이 가능하면 구입할 때는 내가 현지에 오래 있어야 된다, 어떤 그런 부분들, 또 믿고 맡길 사람이 있어야 된다는 부분, 아니면 가장 좋은 거는 본인이 직접 현재 있으면서 뭐 관리하는 게 가장 현명한 방법이죠. 예, 저는 그렇게 생각을 합니다. 누군가한테 맡긴다는 부분들은 사실 좋은 것 같지는 않은 것 같아요. 왜냐면 그냥 모르겠어요. 한국에 있으신 분들은 그냥 내가 투자하고 그냥 뭐 알아서 해주겠지라는 생각 많이 있겠지만, 그 정말 오산이에요. 본인들이 직접 와서 체크를 하고 뭐 살면서 어떤 그런 부분들이면 문제가 없겠지만, 그 자기 게 아닌 거면 누가 그렇게 어 정말 책임을 지고 관리를 해주겠습니까? 천사가 아닌 이상 그런 부분들에 대한 대가를 정확하게 주거나, 아니면 그런 책임감이 없는 사람들한테는 맡기는 거는 조금 비추천합니다. 예. 그래서 투자를 할 때는 본인이 직접 현지에 있으실 경우만 하는 게 좋고요. 또 마찬가지로 내가 직접 여기서 좀 그냥 살아야겠다 했었을 때 이제 그런 부분들 투자하는 게 좋지, 어떤 수익을 목적으로 이렇게 했으면 좋겠다 할 경우는 지금은 많이 늦었습니다. 예, 투자 대비 데미지가 너무 커요. 뭐 10년, 5년, 10년 전에 대비해서 1억, 하나 살려면 기본 이제 1억, 2억 되는 부분들이기 때문에 그런 부분들이 있어서, 가능하면 다시 이제 요점을 하자면 저렴한 콘도가 있다면 투자하셔도 좋습니다. 그리고 또 하나, 그게 첫 번째, 저렴한 콘도가 있거나 아니면 그 가격 대비가 좋은 게 있으면 투자해도 좋다는 점. 단 가격이 비싸면 그 비싼 거에 대한 투자 관련된 부분들은 좀 피해라. 예, 왜냐면 내가 투자 대비 뽑을 수 있는 부분들이 좀 시간이 오래 걸리기 때문에. 두 번째는 내가 현지에서 직접 살아야 된다. 그래야 체크가 잘 되기 때문에, 직접 살면서 그 뭐 렌탈을 주던 내가 그 콘도에 살면 어쨌든 그 렌탈비가 안 나가기 때문에 소비가 좀 많이 줄어들겠죠. 이제 그런 부분들이 있고요. 또 세 번째는 자기가 직접 관리를 해야 된다. 예, 남들한테 맡기면 문제가 될 수 있다. 이제 이런 부분들. 그리고 치고 빠지기에는 스튜디오 타입이 좋다. 예. 뭐 그런 부분들. 왜냐면 고가의 콘도는 팔기가 어렵기 때문에, 물론 뭐 자기가 영업을 잘하거나 물론 물건이 좋으면은 위치가 좋거나 그러면
투베드룸, 쓰리베드룸 실제로 거래하시는 분들이 많이 봤습니다. 실제로 잘 이렇게 팔기도 하고 그런 게 뭐 걱정은 안 하셔도 되지만 그거는 이제 본인이 직접 판매를 해야 되는 부분들이고 남한테 맡길 수 있는 부분들이 아니기 때문에 이제 그런 것까지 고민을 잘 해야 될 것 같아요. 그러면 이제 뭐 저는 어떻게 생각하냐면 콘도 투자에 대해서 여기는 관광지도 아니고 실제로 지금 뭐 관광지는 아니에요. 뭐 세부나 마닐라처럼 큰 도시도 아니고 이제 어느 정도 규모를 갖추고 있는 도시지만 콘도 투자에 대해서 현재까지는 저는 좀 객관적으로 봤었을 때 저는 실투자자거든요. 그러니까 실투자자인데 전 긍정적으로 봅니다. 물론 저는 현지에 있고 또 이런 부분들에 직접 제가 관리를 하고 또 제가 렌탈도 직접 하고 하는 부분이기 때문에 이게 긍정적으로 보는 거지, 그게 되지 않는 거라면 저는 사실은 추천해 드리고 싶지는 않아요. 예. 왜냐면 직접 자기가 관리를 하지 않으면 안 되더라고요. 직접 발로 뛰고 직접 홍보하고 직접 뭐 필리핀 사람도 만나고 그렇게 해서 렌탈을 하고 그 수익을 창출하고 직접 가서 고치고 그래야 그런 부분들이 가능하기 때문에 그런 게 되지 않으면 그 누가 책임을 집니까? 자기 것도 아닌데. 예. 그래서 저 같은 경우는 제가 직접 진행을 하고 직접 홍보도 하고 직접 렌탈도 하기 때문에 막상 해보니까 한 3년째죠. 지금 3년째 해보니까 한국 사람이 아니더라도 필리핀 대상으로 단기 렌트라든지 장기 렌탈 어떤 그런 부분들에 대한 부분들은 수익이 충분히 나온다. 여기가 세부나 마닐라 등 관광지가 아니더라도 충분히 가능하다라는 게 제 주관적인 생각이고 실제로 제가 직접 그렇게 진행을 하고 있어요. 그래서 관광지가 아니더라도 충분히 가능하다 라는 게 제 개인적인 생각이고요. 지금 만약에 그런 생각을 해서 투자를 하려고 하시는 분들 같은 경우에는 좀 많이 늦었다고 보시면 돼요. 안 하시는 게 좋습니다. 아까도 말씀드렸지만 리스크가 너무 크고, 첫 번째는 부동산 가격이 너무 많이 올랐고 거기에 대한 투자 대비 시간이 너무 오래 걸리고 어떤 그런 부분들이 있고, 단 말씀드렸지만 내가 직접 여기서 10년 이상 살 거다, 내가 여기서 살려고 한다, 또는 그 콘도 대신 사는 대신에 뭐 렌트비라도 조금 이렇게 해가지고 다른 지역에서 그 수익을 통해서 다른 그 거주지나 그런 데 좀 산다, 어떤 그런 10년 15년 장기적인 어떤 프로젝트를 생각하시는 분들이라면, 물론 그렇게 생각하시는 분들은 소수일 거예요. 어떤 분들이 있냐, 뭐 여기서 국제 결혼을 하신 분들, 그쵸? 그리고 두 번째는 이제 은퇴를 하시는 분들, 은퇴 비자를 갖고 계신 분들, 정말 장기적으로 10년 15년 있으실 분들은 제가 볼 때는 괜찮다고 봐요. 근데 단기로 여기서 뭐 있으시려고 하시는 분들은 사실은 조금 좀 안 좋지 않나, 그런 거에 투자에 대해서. 그래서 물론 장기적으로 있으려고 하는 사람들이 몇 명이나 있겠습니까? 많이 없겠지만은 그래도 제가 생각하는 부분들은 좀 장기적으로 있으신 분들은 투자해도 괜찮지만 단기적으로 있으실 분들은 조금 좀 조심을 해야 되는 부분들이 많이 있지 않나라는 제 결론입니다. 그래서 부동산 투자 나쁘진 않아요. 직접 제가 해보니까 괜찮습니다. 다만 이제 물론 본인 이름으로 해야 되고, 직접 본인이 체크하고, 직접 본인이 광고하고, 직접 본인이 발로 뛰어다니면 충분히 좋은 수익을 얻을 수 있으나, 남한테 맡기고 직접 안 하고 자기 이름도 아니고 그냥 뭐 투자만 하면 잘 되겠지 이런 생각을 하시는 분들은 절대 하시면 안 되는 게 제가 볼 때는 필리핀 부동산 투자라고 생각을 합니다. 그래서 단기로 오시는 분들은 가능하면 부동산에 손을 대지 마시고요. 그냥 즐기러 오세요. 즐겁게 그냥 달달이 돈 들어오시는 분들은 여행도 하시고 술도 드시고 즐겁게 사시고 골프도 치시고 그렇게 즐겁게 놀러 오시고요. 장기로 내가 진짜 여기서 평생 좀 살아야겠다, 어떤 목적을 두고 하시는 분들은 좀 추천을 해드리는 부분들입니다. 왜냐면 여기서 해먹을 게 없어요. 솔직히 진짜 해먹을 게 없습니다. 여기서 한국 분들이 하는 그 비즈니스는요 다 정해져 있어요. 뭐 미용실, PC방,
뭐 음식점, 커피숍, 대부분 이렇게 정해져 있는 부분, 뭐 관광업. 근데 이런 부분들 전부 다 불법이에요. 본인 이름으로 할 수 있는 사업들이 전혀 안 됩니다. 본인들이 사업을 할 수 있는 부분들이 아니고 전부 다 대리인을 이름을 두고 필리핀 사람을 두고 사업을 해야 되는 부분들이기 때문에 리스크가 큽니다. 그 리스크가 워낙 커서 걸리는 경우도 많고, 이민국에 걸리는 경우도 많고, 뒷돈도 내야 되고, 이제 그런 부분도 어떤 대부분 다 불법적인 부분들이 많기 때문에 정말 쉽지 않아요. 필리핀에서 그 사업하기가. 물론 이제 어떤 코퍼레이션을 만들어서, 필리핀 뭐 60대 40 이렇게 만들어 가지고 본인들 이름이 아닌 어떤 사업자를 통해서 이렇게 구매를 하시는 부분들도, 예를 들어서 뭐 땅이라든지 아니면 뭐 그런 식당 그런 부분들 어떤 비즈니스를 하시는 분들도 많겠지만, 그것도 생각보다 정말 그 사람들을 믿지 않으면 정말 힘든 사업이기는 합니다. 그래서 대부분 비즈니스의 60%에서 70%는 어떤 그런 이름명이나 그런 부분들 때문에 이제 망하는 경우가 정말 많고요. 또 본인의 소유를 이렇게 주장할 수 있는 부분들도 생각보다는 쉽지는 않아요. 그래서 그런 부분들이 되게 조심해야 되는 부분들이 있고, 저는 사실은 어떤 그런 개인 사업하시는 분들을 존중을 하지만 상당히 그런 부분들 때문에 어렵다. 왜? 불법이니까. 예, 정말 이 필리핀은 뭐 합법적으로 할 수 있는 게 정말 없습니다. 그냥 정말 여기 와서 그냥 놀아야 되는 것밖에 없어요. 전부 다 따지고 보면 다 불법이기 때문에 물론 이제 뭐 국제 결혼하신 분들이면 뭐 문제 없겠지만, 그런 분들도 사실은 문제가 많이 있어요. 뭐 이혼을 하거나 아니면 떨어져 살 경우에는 이제 뭐 다 날아가는 경우도 없지 않아 있기 때문에, 그런 부분들에 대한 부분이 어떤 필리핀 사업을 하기에는 상당히 쉽지만 않습니다. 돈을 버시는 분들도 많지 않고, 저는 항상 남들한테 얘기하지만 필리핀에서 비즈니스를 했었을 때 성공할 확률은 3%다. 100% 중에 망할 확률 97%, 성공할 확률 3%. 이 3%를 뛰어넘으신 분들은 정말 내공이 엄청 좋으신 분들이라는 생각이 들어요. 예, 그 3% 생각보다 쉽지는 않습니다. 왜냐면 21년 동안 있으면서 그 3%에 드시는 분들이 지금도 마찬가지지만 많이 있지는 않습니다. 정말로. 정말 성공했다 하시는 분들이 많지 않고, 정말 여기 내공이 있으시거나 오래 있으셨던 분들, 또 그런 내공으로 인해 가지고 정말 망하지 않는 장사를 하시는 분들만 제가 볼 때는 살아남았지, 이 필리핀 그 코로나 와중에서도. 그래서 그냥 뭐 돈 5천만 원 1억 갖고 와가지고 여기서 사업을 할 수 있는 어떤 그런 상황은 이제는 좀 아닌 것 같아요. 너무 힘들어요. 그냥 뭐 5천만 원 1억 갖고 와가지고 뭐 한번 해보겠다. 대부분 망합니다. 왜? 말이 안 통해서 망해. 필리핀 문화도 몰라서 망해. 사람들 필리핀 그 성향을 몰라서 망해. 그냥 뭐 되겠지. 어떻게 하면 되겠지. 쪽쪽 빨립니다. 쪽쪽 빨려요. 필리핀 사람들한테. 세금에 뒤통수 맞고 쭉쭉 빨려서 생각보다 살아남기가 쉽지가 않습니다. 그래서 그런 산전수전 공준전까지 다 겪으신 분들만 제가 볼 때 살아남는다고 봐요. 실제로 보면 거의 뭐 여기서 사업하시는 분들 뭐 1년, 3년, 5년 하시다가 대부분 문 닫으시는 분들이 다 이유가 있습니다. 그게 지치고 지쳐서 힘들어서, 그런 부분들이 이렇게 있다 보니까 문을 닫으시는 분들이 많이 있고요. 뭐 지금 같은 경우는 장사가 정말 안 돼요. 코로나 때문에 장사를 하고 싶어도 다 문을 닫아야 되는 어떤 그런 부분들이 있어서 뭐 방법이 없습니다. 어쨌든 이 필리핀에서 할 수 있는 사업은 정말 많이 제한돼 있고요. 정말 해먹을 수 있는 부분들이 정말 없는 것 같아요. 그래서 저는 아직까지도 고민이에요. 뭘 어떤 걸 해야 될지도 고민이고, 나이가 40살이 넘은 상태이지만 하나씩 여기서 먹고 살아야 되고, 또 이제 남은 일생 또 살아야 되는 부분도 있고, 또 제가 결정한 부분이 부모님이랑 같이 살기로 했기 때문에 어떻게 해서든 필리핀에서도 살아남아야 되는 어떤 그런 또 숙제가 있습니다. 물론 지금은 부모님이 한국에 계시지만 코로나가 풀리면 이제 모시고 올 거예요. 그래서 어쨌든
이 투자, 필리핀 투자 쉽지만 않고요. 부동산 투자도 생각보다 쉽지만 않고 또 다른 사업들도 생각보다 쉽지만 않습니다. 어쨌든 좀 한국 분들이 이 쉽지만은 않은 필리핀 시장에 너무 쉽게 생각해서 그냥 안 오셨으면 좋겠어요. 정말 공부 열심히 하시고 1년 2년 가고 택도 없습니다. 예, 정말 이 나라 말도 배우고 이 나라 법도 알고 노동법도 알고 정말 사업 아이템이 정말 뛰어나신 분 아니면 정말 여러 가지 정말 치이는 경우들이 많기 때문에 그게 뭐 사람이 될 수가 있고 세금이 될 수도 있고 아니면 규정이 될 수도 있고 그런 부분들이라 쉽게 좀 사업을 안 하셨으면 좋겠습니다. 정말 공부 많이 하시고 또 정확하게 투자할 수 있는 어떤 그런 마인드를 갖고 뭐 부동산이든 뭐 다른 사업이든 여러 가지 뭐 생각들을 정말 고민을 많이 하시고 했으면 좋겠어요. 예, 그냥 나 혼자 생각해서 뭐 되겠지라는 생각을 하면 정말 망하기 십상이기 때문에 어쨌든 이런 그 투자 부분들은 정말 조심하게 하고 가능하면 좀 즐겁게 이 필리핀에 오셔가지고 여유 있게 계시다가 정말 이거다 내가 자신 있다 하시는 어떤 그런 사업만 하셨으면 하는 바람입니다. 그리고 본인 이름을 쓸 수 있는 어떤 그런 부분들 뭐 그런 게 뭐가 있냐 했겠지만 저도 잘 모르겠습니다. 뭐가 있는지. 그건 본인들이 이제 찾으셔야겠죠. 저 나름대로 이제 찾고 있는 부분들이 있기 때문에 어쨌든 제가 뭐 이런 부분 뭐 이 필리핀 투자나 뭐 사업에 대해서 비관적인 부분들이 없지 않아 있긴 하지만 그래도 할 수 있는 부분들이 있고 또 하지 말아야 될 부분들이 있는 것 같습니다. 여러분들도 잘 선택을 하셔서 만약에 필리핀에 오신다면 좀 고민을 많이 하셔서 성공적인 삶을 좀 지속적으로 이루어졌으면 좋겠습니다. 뭐 그런 부분들 때문에 이 영상을 찍는 거니까 뭐 나쁘게 생각하지 마시고요. 어쨌든 오늘 주말 일요일인데 집에 있다 보니까 너무 심심해서 나왔어요. 심심해서 이런 영상도 찍게 되고 했는데 즐거운 주말 되시고 또 2021년 한 해 마무리 잘 하시기 바랍니다. 여기까지였습니다. 빠빠이.